మనం వేళ్ళు లేదా మోకాళ్ళు ముడిచినప్పుడు టక్కని శబ్దం వస్తుందా? ఇది డేంజరా? ఇది కీళ్ళు అరిగిపోవటమా? ఇలా చాలా మంది నన్ను రోజు పేషెంట్స్ అడుగుతూ ఉంటారు. నిజానికి ఇది ఎముకలు అరిగిపోవటం కాదండి. సహజంగా మన జాయింట్స్ లో సైనోవియల్ ఫ్లూయిడ్ అనే లిక్విడ్ ఉంటుందండి. అందులో ఉన్న గ్యాస్ బబుల్స్ పగిలినప్పుడు ఇలా సౌండ్ అనేది వస్తూ ఉంటుంది అనమాట. ఇది కంప్లీట్ గా నార్మల్ అండి. ఇది నొప్పి లేనంత వరకు ఈ శబ్దాల గురించి భయపడాల్సిన అవసరం లేదు. ఒకవేళ ఈ టక్కనే సౌండ్ తో పాటు నొప్పి లేకపోతే వాపు ఇలాంటివి ఏమన్నా ఉంటే డాక్టర్ ని సంప్రదించండి. ఇలాంటి మరిన్ని హెల్త్ టిప్స్ కోసం ఫాలో చేయండి. కైండ్లీ షేర్ ఇట్ విత్ యువర్ ఫ్రెండ్స్.